3 కప్స్ అల్లం పాలు చేస్తున్నాను. దీనికోసము అల్లం తీసుకొని పీల్ తీసి చెక్కు తీసి శుభ్రం చేసి పెట్టుకోవాలి. వన్ కప్పు వాటర్ తీసుకొని మనం ఇందులో అల్లం వేసి బాగా కొద్దిసేపు ఉడకనివ్వాలి. ఇలా ఉడుకుతున్న అల్లంలోకి కొద్దిగా చిటికెడు పసుపు, అలాగే కొద్దిగా మిరియాల పొడి వేసి మరగనివ్వాలి. కొద్దిసేపు మరిగిన తర్వాత బెల్లం వేసి తర్వాత 2 కప్స్ ఆఫ్ మిల్క్ 2 కప్పుల పాలు వేసి మరిగించాలి. బెల్లం కరిగి పాలు ఉడుకుతున్న సమయంలో మనం దీనిని ఒక కప్పు తీసుకొని స్ట్రైనర్ సహాయంతో కప్పులోనికి తీసుకోవడం అంతే. ఇది జలుబు, దగ్గు, థ్రోట్ ఇన్ఫెక్షన్ ఇలాంటి వాటికి మంచి మెడిసిన్గా పనిచేస్తుంది. ఇది చిన్నపిల్లలైనా ఈజీగా తాగొచ్చు.